다 아시겠지만 수술이라는 것이 어떤 조직을 자르거나 잘라내거나 태우거나 이런 형태로 이제 진행이 되죠. 근데 수술 과정에서 특히 코 속에 후각신경이 있는 부분을 실수로 혹은 수술 과정의 어떤 한 부분으로 다치게 했다면 코골이 수술 후에 미각이나 후각이 감퇴되었다라는 불편을 호소하시는 분들이 있습니다. 코골이 수술 후에 이제 그런 일이 일어날 수 있을까? 우선 다 아시겠지만 수술이라는 것이 어떤 조직을 자르거나 잘라내거나 태우거나 이런 형태로 이제 진행이 되죠. 근데 수술 과정에서 특히 코 속에 후각신경이 있는 부분을 실수로 혹은 수술 과정의 어떤 한 부분으로 다치게 했다면 당연히 이제 후각 기능이 떨어지는 일을 경험할 수 있을 것이고요. 미각과 관련해서는 구강 입안에 이제 수술을 할 때겠죠. 특히 이제 연국의 목젖 부분을 태우거나 잘라내거나 하는 경우에 미각의 감퇴가 있을 수 있습니다. 우리가 이제 맛은 혀로만 느끼는 게 아니고요. 구강 속에 있는 여러 이 점막에도 미각 수용체가 일부 있습니다. 쉽게 말해서 볼 안쪽에도 있고요. 입 천정에도 있고요. 그래서 이제 그런 부분들이 손상이 되거나 잘라내서 없어지거나 신경이 태워지거나 이런 경우에는 이제 미각이 떨어진 것들을 느낄 수 있습니다. 또 어떤 코골이 수술, 또 수술을 좀 더 이제 적극적으로 심하게 하는 경우에는 혀의 일부를 지지거나 잘라내거나 할 수 있습니다. 혀의 이제 앞부분에 침을 찔러 넣어서 에너지를 줘서 이제 혀를 태워서 위축시키는 그런 방법이 있는데 이때 이제 미각신경이 상할 수도 있겠죠. 그럴 때는 이제 맛을 덜 느끼거나 잘 못 느낄 수 있습니다. 그래서 이제 이런 수술의 이제 특성을 이해하시고 수술과 관련해서 동반될 수 있는 부작용에 대해서 충분히 숙지하시고 그 부분에 대해서 이제 동의하시는 경우에 이제 수술을 하시는 게 맞겠죠. 그래서 항상 수술은 한 번 하면 되돌릴 수 없다는 거다라는 것을 명심하시고 수술 전에 예상될 수 있는 부작용을 충분히 들어보시고 그런 다음에 결정하는 것이 환자의 권리입니다. 이상입니다.